nhưng bán một chiếc bánh nhá chỉ cứu tế này cần được chia nơi sẽ là cửa xa nâng kết tất cả hay cửa phùng tràng nhưng bán chôm ra cả nghiên nơi sẽ là cửa cửa xa nâng dạ phê bằng bối chân nắm kết tăng vị chân nắm bí bọn đọc uôn mà nhưng phó vị bạc bọc nhâm tệ tông chùm bối nâng ca bởi riêng nơi sẽ là cửa xa nâng cư ca vật khát ai cửa xa tệ tông chùm bối nâng vị thi xa hùng riêng nơi chia nâng cầm rập thầm sắc xá kết đối chia ca bởi riêng cửa xa nâng mau vị thi xa bởi riêng nơi chia thầm sắc xá Chúng tôi cho rung cho mỗi cùng rung lưu cộng phố ở lạc tập hóa sắc xa nâng cao bằng riêng được chia nâng thông sắc xa này để hạ cả thật smart cứ nhìn chọn áp hình vô sản mặt thiết quân ánh tại tôn cho mỗi nâng vị thi xa phổ riêng và đôi chí chúng chọn cho rung nâng cao có sang ai cơ xa mỗi đại vị trí ai cơ xa nâng chúng chọn bán nâng cao đọc sẽ bài nhà hàng và chống bị bạch bọn Ở vậy thì chúng bạn tự tu bị cam vị thi nâng chùi khi nhóm tại tôn cho mỗi nâng ca ăn vật ca nghi cho mỗi cùng rung tỏ nâng nâng cao đọc sẽ ai cơ xa muối đại dương ai nhìn dây thà tu chi mà lọ thật chắc bằng tay vì ai chói tọp tên nâng đồng rời cá rồi bọc rù đại nâng bà thông sạc xá cơ đôi chìa vì chi sản cực của sở vì sao chứng đi vì bàn bằng rừng sản mặt tập hiếp nhóm tệ tôn chùm môi nâng vì thi sát nâng không ca sản bọc thần rùa đại thông niêm nhóm chì khủ tế cứ chùm mình ai khoác hà tế tệ tôn chùm môi nâng chùm này đang không ca sản bọc thần rùa ដែលគាត់ខ្ញុំបានប្រើប្រាស់សមត្ថភាពដែលទទួលបានពីការចូលរួមជាមួយខាងគម្រោងយុទ្ធអនុវត្តទៅក្នុងសាលាគ្រូសកូនឯងខ្ញុំឃើញថាគ្រូសិស្សគាត់មានសមត្ថភាពទៅលើការប្រើប្រាស់ឯកសារនឹងច្រើនបាទដែលពីមុនគឺយើងផ្ដោតទៅលើតែការប្រើប្រាស់សម្ភារៈហើយនឹងវិធីសាស្ត្រនៅក្នុងការកសាងបញ្ញត្តិនៅក្នុងផ្នែកណាមួយនៃក្រុមសាមរៀនតែប៉ុណ្ណោះតែពេលនេះគាត់បានទទួលឯកសារមួយដែលលម្អិតទាំងលើសមត្ថភាពបាទការបែងចែកក្រុម បាទការរៀបចំសកម្មភាពដែលឆ្លើយតបជាមួយនឹងសិស្សដែលមានចម្រុះសមត្ថភាពគ្នាបាទការបញ្ជ្រាបយេនឌ័រទៅក្នុងការបង្រៀនខ្ញុំឃើញថាពួកគាត់មានការធ្វើបានល្អនៅក្នុងម៉ោងការអនុវត្តក្នុងផ្នែកវិធីសាស្ត្របង្រៀន នៅពេលដែលខ្ញុំបានចុះផ្ទាល់តទៅជាមួយនឹងការសង្កេតគូបង្រៀនហើយខ្ញុំបានឃើញគាត់បង្រៀនថ្មី ហើយពេលដែលគាត់បានប្រើប្រាស់វិធីសាស្ត្រក៏ដូចជាសម្ភារៈដែលយើងបានផ្ដល់គាត់ទៅឃើញថាថ្មីសុបាយនឹងការចូលរួមខ្ញុំមានអារម្មណ៍ថាវាជាភាពជោគជ័យមួយដែលខ្ញុំបានចូលរួមនៅក្នុងការបណ្ដុះបណ្ដាលក្នុងកម្រិតនេះដែរហើយខ្ញុំមើលឃើញការរីកចម្រើនមួយនៅក្នុងការអប់រំលើជាបែបស៊ីជម្រៅមានថាការយល់ដឹងស៊ីជម្រៅវាមិនគ្រាន់តែការចងចាំនឹងគ្រាន់តែជាការបញ្ចប់មេរៀន មួយបន្តែវាបានផ្ដល់ទៅឲ្យការយល់ដឹងស៊ីជម្រៅក៏ដូចជាបំនិនមួយចំនួនសម្រាប់ក្មេងនៅក្នុងការសិក្សាបន្តទៅលើមុខវិជ្ជាគណិតជាទៅថ្នាក់លើខ្ញុំគិតថាការចូលរួមរបស់វាវាវិញពិតជាសំខាន់ដោយសារតែការចូលរួមទៅលើផ្នែកបច្ចេកទេសហ្នឹងវាជារឿងមួយយូរអង្វែងការបរៀននៅបឋមសិក្សាមិនថាកម្រិតណាទេ តែខ្ញុំផ្ដោតទៅលើបឋមសិក្សាគឺត្រូវអភិវឌ្ឍសមត្ថភាពរបស់សិស្សឲ្យឆ្លើយតបទៅនឹងកម្មវិធីដែលយើងបានកំណត់អញ្ចឹងអ្វីដែលគាត់បានចងក្រងឯកសារនេះគឺបានឆ្លើយតបទៅនឹងសមត្ថភាពដែលបានកំណត់នៅក្នុងកម្មវិធីសិក្សាហើយហើយក៏បានផ្ដល់ឱកាសឲ្យសិស្សបានរៀនស្របទៅនឹងចំនួនម៉ោងដែលបានកំណត់នៃកម្មវិធីសិក្សាដែរ